హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మనం ఎల్జీ టాప్ లోడ్ వాషింగ్ మిషన్లో వూల్ బట్టలు, రగ్గులు, స్వెటర్స్ ఉంటాయి కదా, ఇవి సపరేట్గా ఎలా వేసుకోవాలో తెలుసుకుందాం. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్న వారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ముందుగా ఇక్కడ పవర్ అనేది ఆన్ చేయండి. ఆన్ చేసిన తర్వాత ఇక్కడ ప్రోగ్రామ్ చూపిస్తుంది కదా, ఈ ప్రోగ్రాంలో జెంటిల్ వూల్ అని ఉంది కదా, ఈ జెంటిల్ వూల్ అనే ఆప్షన్ సెలెక్ట్ చేయండి. సెలెక్ట్ చేసిన తర్వాత స్టార్ట్ చేస్తే ఆటోమేటిక్గా ఈ ఆప్షన్లో పెట్టి మీరు అంటే వూల్ బట్టలు సపరేట్గా వూల్ టవల్స్ కానీ, చిన్నపిల్లల స్వెటర్లు కానీ, పెద్దవాళ్ళు వూల్ స్వెటర్స్ కానీ, ఇవన్నీ సపరేట్గా పెట్టి వూల్ ఆప్షన్లో వాష్ చేసుకోవచ్చు. ఇలా చేయటం వల్ల ఏంటంటే వూల్ బట్టలు అనేవి పాడవకుండా ఉంటాయి. కాబట్టి ఇలా సపరేట్గా అంటే ఎక్కువ వూల్ బట్టలు ఉన్నాయంటే కనుక ఇలా సపరేట్ వాష్ అనేది చేసుకోవటం చాలా మంచిది. ఈ విధంగా చేస్తే ఏంటంటే వూల్ స్వెటర్స్ అనేవి పాడవు. తెలుసుకున్నారు కదా ఫ్రెండ్స్. ఇటువంటి మరిన్ని మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. టాటా బై బై, సీ యూ, టేక్ కేర్. నెక్స్ట్ వీడియోలో కలుద్దాం.